크루즈. 오늘 엔진오일 교환차 들어오셨는데 보니까 벨트 속에 소음이 많이 나요. 08년식에 25만 킬로. 아드님이 우리 저희 샵에 보내셔 오셨는데 오신 김에 소리 나는 거 좀 잡아달라고. 벨트 쪽에 소리가 나니까 아마 그거 한번 봐야 될 것 같습니다. 지금은 일단은 엔진오일 세척기가 달고 그거 하고 나서 나중에 이제 벨트 쪽에 뭐가 나는지 이제는 뭐 겁이 납니다. 뭐 간단하게 봤다가 진짜 큰 코가 다치는 일이 많기 때문에 단디 딱 점검해가 소리 안 나도록 해야 됩니다. 시간이 조금 쫓겨가지고 지금 예약도 안 하시고 오셔가지고 조금 시간이 타이트한데 조금 그거 하고 있습니다. 옆에도 지금 카니발 엔진오일 저번에 한번 교환하시고 한번 더 오셨는데 한번 갈아보니까 너무 좋다, 차가 다르더라 이런 말씀을 하셨거든요. 이거 뭐 제가 한 말 아닙니다. 이거 저는 있는 그대로 딱 말씀드립니다. 차주분 옆에 계시지만은 차주분이 10,000km 따가 왔는데 이 참 차가 좋더라, 갈아볼만 하더라 그런 말 하셨어요. 카니발도 올류 카니발도 작업하고 있습니다. 올류 카니발도 한 대 하고 있죠. 같이 장비가 2대 있어가지고 한꺼번에 2대 같이 합니다. 그때는 좀 빨리 해야 되는데 6시까지 해라 해가지고 그렇고, 이 차는 일단 저번에 한번 해보셨으니까 맛이 있어, 맛을 알아. 맛을 느낍니다. 엔진오일 세척해가지고 해놓으면 맛이 있다. 기존 오일 배출하고 세척오일 넣고 한번 세척하고 절로 빼고 세팅해드립니다. 그렇게 한번 다시 보시는 것도 나쁘지 않다. 뭐 솔직히 합성油넣는 거 금액도 좀 비싼 것도 많더라고요. 그런데 거기서 조금만 더 붙이면 아마 저희 샵으로 하실 수 있는 분도 계시고, 어떤 분은 그거보다 더 비싼 것도 하시는 분도 계시니까 그것도 한번 해보시는 것도 나쁘지 않다 봅니다. 결정은 누가 한다? 차주가 한다. 결정은 차주가 하시면 됩니다.
정관전항 넣었습니다. 42개, 30, 4개 넣었습니다. 캡도 안 바꿉니다. 캡 시커매가 막. 레벨링. 와, 두 개를 했는데도 조금 새카만 게 있네. 올 상태가 그만큼 안 좋았다는 거죠. 약간 조금만 그죠? 그래도 이 정도면 훌륭하죠. 잘로 다 빼니까 7리터 들어가네. 7리터 7통 부었습니다. 와, 낮에도 패였다. 디비지 가지고, 이렇게 디비져 있습니다. 정상 작업당 하겠습니까? 고모의 디비전인데. 아, 이건 아니죠. 다 찢어지고. 캡도 한 개 교환하는 게 좋습니다. 캡 한 교환하는 게 억수로 중요한 캡입니다. 이게 거의 가스량도 지금 없습니다. 제네레 나갔다 한 표. 여기서도 약간 높기가 묻어 있어요. 보자, 안 나갔나? 오, 걔는 안 나갔네. 안 나갔는데, 걔네도 안 나왔는데. 제네레는 워낙에 크러치는 안 나갔는데, 제네레 주위에 녹기가 확 끼어 있어요. 보시면. 제네레 좀 열심히 해봐야겠네. 물소리 좀 안 들리네. 일단 물 다 빼고요. 물 다 빼고 얘기할게요. 제너레이터 내부에 뭐 문제가 생겼고 워터펌프 뭐 노이가 생겼죠. 워터펌프.
녹이 많이 써서 지금 조심을 하는데 이 벨트 걸어보면 소리가 나거든요. 지금 이어서는 소리 안 나. 일단 뭐 오늘 됐죠. 일단 한번 켜볼게요. 녹도 많이 폈고 뭐 요 소리가 나는 거 같은데 노네. 일단 워터펌프에서는 숨구멍에서 물이 좀 샜죠. 여기 좀 샜어. 워터펌프 안쪽에 잔류분홍이 좀 있어. 그래 뺐어요. 에비솔가 좀 문제를 보여요. 워터펌프 정품 제너레이터입니다. 링도 2개 바꾸고요. 에어컨 파이프 링. 그냥 그레이드나 바꾸고.
아, 나 급하겠다. 소리가 날란가 안 날란가 모르겠네요. 물도 없네. 고등어촌. 진공으로 구동이 나면 에어가 안 차기 때문에 진공으로 잡아 놓습니다. 진공 잡아가지고. 요즘 나오는 부동의 녹색 부동, 옛날 부동이 녹색 부동하고 지금 나오는 붉은색 부동이하고 핑크색 부동하고 습겨도 크게 무관합니다. 매뉴얼상에 습겨도 무관하다고 나와 있어요. 근데 이제 저희는 이제 순정품 중에서도 두 가지가 있는데 최고급 제일 위에 거 조금 더 비싸죠. 요거 최고급 거 쓰고 있습니다. 시동 걸어 가지고 소리가 나는지 안 나는지 확인해야겠죠. 아씨 두근거리는데 소리가 날란가 안 날란가. 소리 안 나죠? 소리 안 나. 제가 추측한데 벨트 아니면 제네레터인데 둘 중에 한 개 베어링 이상 없었거든요. 워터펌프 이상 없었고 워터펌프 물이 새니까 워터펌프 물이 조금씩 새니까 오토매틱 물이 없죠. 한 방울도 없어. 그래가지고 내가 추측한데 제네레터가 나은 거야. 제네레터 녹이 발생했다는 거는 내부에 뭐가 문제가 생기니까 녹이 발생한 거거든요. 제네레터 불량이라. 원웨이 크러치인 줄 알았더니 원웨이 크러치는 이상이 없었습니다. 내부 안에 뭐 베어링이 문제 생겨가 잘 그러니까 제네럴 탈거해서 돌려보면 이상이 없는데 장착해서 돌리면 소리가 나는 거지. 그런 거지. 작업 잘 됐습니다. 오늘 바쁘게 한다고 아우 눈썹이 휘날리를 했네. 작업 잘 됐어. 다행. 볼때 잘 나오죠. 냉동을 배출하고 있습니다.